আজকে লাইভো আইলাম আমরার গ্রামর অবস্থা কিছু দেখাইবার লাগিন। তো আমরার বর্তমান অবস্থা খুব খারাপ, চতুর্দিকে খালি জল আর জল। আমরার বাড়ির যেই বাড়ি রাস্তা, একটা তো বর্তমানে কোমর পানি, আর ওদিক দিয়া আর একটা রাস্তা আছে, একটা তো প্রায় মানে সাতায় পানি কইলেও চলের। আর এখানো আমরার সড়ক আছে, সড়কর লেভেলে প্রায় পানি। আপনারা লাইভো কেউ জয়েন করতরা না এখনো দেখিয়ার। এখানো অইলো আমরার কবরস্থান, কবরস্থানর উপরেদি প্রায় পানি যার। কয়েক বছরর ভিতরে মানে এরকম কোনো ফ্লাড করছে না, আর হঠাৎ করি মানে 2-3 দিনকুর ভিতরে এরকম জল মানে কল্পনার বাইরে। তে আপনারার কোনো ক্ষতি করছে নি পানিয়ে বা আপনারার এলাকাত কেমন পানি, কিছু জানাইবা কমেন্ট করি। এখানো দেখতে পারতরা ইসলামিক মিডিয়া ত্রিপুরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। এখানো আমরার কিছু চারা আছলো, বাগান লাগাইল আছলো, ইতা সব পানির নিচে। আর আপনারা আমার মাত শুনতরা নি কইবা কমেন্ট করি। আমার মাত শুনা যার নি, আপনারা কমেন্ট করি জানাইন একজনে, প্লিজ। ওই দিক দিয়া আমরার নতুন বাগান লাগানি অইছিল, বাগানো সম্পূর্ণ বাগান পানির নিচে গেছেগি প্রায়। কলা গাছ চারা বেকা অইয়া পড়ি রইছে, আর গুয়ার চারাও বহুতটা নিচে। সাজিউর রহমান ভাই, ভালা আছইন নি? কইবা, আপনারার কোনো পানি ক্ষতি করের নি বা পানি পাইছে নি আপনারা, কইবা। আমরার বাড়িত ইবার ওইবার যে দুইটা রাস্তা আছলো, দুইটা রাস্তা সম্পূর্ণ জলর নিচে। আর দিক দিয়া কবরস্থান দেখতে পারতরা, কবরস্থানও পুরা জলর নিচে। কেন নৌকা নাই আমরার, তো নৌকার বিকল্প হিসাবে একটা বুর বানাই নিছে কলা গাছ দিয়া, কোনো জরুরত ফালানি যায়। দেখাইয়ার আমার বর্তমানে বুক পানি। ও ভাই, এখান অইলো কাটিগড়া, কাটিগড়া এরিয়া। তো আমি খুঁজলাম আমার বাগান, আচ্ছা, আমি পথেদি যাই, গিয়া দেখাই আপনারারে। আপনার মাত না যার, মানে মাত শুনা যার মনে হয় কইছইন। দেখাই আপনারারে, মানে সমস্ত গ্রামর মানুষ খুব কষ্টত আছইন। দিক দিয়া কাটিগড়া কোন গ্রাম? কাটিগড়া অইলো গঙ্গাপুর। গঙ্গাপুর মোবাইলও চার্জ দেওয়া যার না, মানে জো নাই, কারেন্টও নাই। তো বাক্কা দূরই থাকি একখান চার্জ দিয়া আনছি, ইনভার্টারও নাই ঘরো। দেখতরা নি, প্রায় 50 থাকি 60টা গুয়ার চারা আর কলার চারাও ওলা অইবো 70-80টা পানির নিচে আছে আর কি। দেখতরা নি পানি, এখন তো দেখা যার মানে পানির নিচে পুরা আছে আরো গুয়ার চারা এদিক দিয়া বাক্কা জাগাত। পানির অবস্থা খুব খারাপ, মানে বিনা মেঘে, মেঘ তেমন অইছে না, হঠাৎ মানে বরাক নদীর জল অইবো, মানে উপর দিক দিয়া এখনো আইতে আছে। আমার বাড়ি কাটিগড়া, কমেন্ট দেখছি না। লাইভ চ্যাট কাটিগড়া কড়ইকান্দি। ও, আপনারার কোনো অসুবিধা অইছে নি ভাই? কইবা, আপনারার এন্ডিত, ও, নায়াতপুরর যে একটা এন্ডি আছে, এই এন্ডি একটা মানে এখনো আছে নি না, কোন জাগাত দেখছি এন্ডি ভাঙ্গিছে। মানে খবরাখবর কিচ্ছু লওয়া যার না, মানে কারেন্ট নাই তো, মোবাইল সব সুইচ অফ আছে। দেখতে পারতরা, আপনারারে দেখাই আমি। ও দিক দিয়া একটা রাস্তা আছলো, ও বেড়র সাইডে সাইডে, কিন্তু ই রাস্তাত বর্তমানে হাতার পানি অইবো। মানে ইতাত পানি উঠিছে না প্রায় মানে 7-8 বছর, কুনু জাত পানি অইছে না। আর হঠাৎ মানে মেঘ দিয়া খুব বেশি পানি করছে। ইতাও মানে অউ মাস দিন অর না, মানে 15-20 দিন অইবো প্রায় আমরা চারা লাগাইছলাম, সব চারা মানে পানির নিচে। তো আলহামদুলিল্লাহ আমরা সেফে আছি, আমরার কুনু অসুবিধা অর না রে, আমরার যাতায়াতর অসুবিধা কিছু অর। আর ভাই আপনার ফোন নাম্বার দিবা? আচ্ছা ঠিক আছে, পরে ভাই দিমু আমি। তো বাড়িত আমরার এখানো কিচ্ছু অসুবিধা অইছে না ভাই। জি ভাই, আমি জানি আর কোরাকান্দিত কুনু অসুবিধা অইতো না। অইলে যদি এন্দি কিচ্ছু পানি বেশি বাড়ে, তে এন্দি যদি ক্রস করে, তে বহুত অসুবিধা অইবো আপনারার। তো আমরার কুনু অসুবিধা অর না, মানে থাকতে আমরার বাড়ি বহুত উঁচা আছে, টিলা বাড়ি আমরার, কিন্তু বাড়ি থাকি বারনি যার না আরে, বাড়ি থাকি বারইবার যত পথ আছে দুইটা, এই দুই পথ প্রায় মানে হাতার পানি কইলেও চলের, আর নৌকাও নাই, আমরার নৌকা লাগে না। তো অইলা পানি অয়ও না আমরার, মানে একটা আরি আচানক হিসাবে আমরার কাছে আরি ইলা পানি অইছে না। আমি পানিত লামিয়া প্রায় দেখাইয়ার। চিনছনি ভাই আমারে? ভাই পুরা চিনিয়ার না, তাহির আহমেদ ভাই। চিন দিলে ভালা অইবো। আচ্ছা, আমি আপনারে ফোন নাম্বার দিমু পরে। আর না, আপনার ফোন নাম্বার ওটা দিলেই বা আমি আপনারে দেখাইমু। ফ্রন্ট ক্যামেরা দি দেখাইতে পারিয়ার না আপনারারে, না দেখাইলাম অনে। দেখতারানি। প্রায় অতখান অইলো বুক পানি, অউ যদি অতখান বুক পানি, আর অউ হিখানো গেলে আমার হাতার পানি অইবো। আমি বাড়ির পিছন বাজু আপনারারে দেখাই। জগদীশপুর খুব পানি অইছে, আমার ফুফু একজন আছলা, বাড়ি জগদীশপুর, তাইন আইছইন আমরার বাড়িত। চার্জার অনো রাখি। তো আমি আমার বাড়ির পিছন বাজু আপনারারে থুড়া দেখাই। মাশাআল্লাহ না ভাই, দোয়া করি আমরার লাগি, আমরার অবস্থা খারাপ আর আপনে মাশাআল্লাহ কইতরা। বর্তমানে কইতে গেলে মানে আমার বুক পানি বায় আমি যাইয়ার। ইটা রাস্তা আর ইটা তো মানে খালি জাগা, ইটাত পানি আরো বেশি। জার্মনি দেখতে পাররা আপনারা। আপনারা ইতারে কিতা কইন কইবা, আমরা তো জার্মনি কই। আর আপনারা কে কান থাকি দেখতরা কইবা। প্রাকৃতিক দুর্যোগর সময় মানষর খবরাখবর রাখা খুব দরকার আমরা সবর। তো আমরা নিজেও মানে এফেক্টেড, আমরাও কারোর খবর লইতে পারিয়ার না। আর আপনারারও সময় নষ্ট করিয়ার লাইভ করিয়া। দেখতরানি মানে পানির ফুত খুব বেশি, পানি আইয়া উল্টা আইয়া ঢুকের। করিমগঞ্জ থাকি ভাই, ওখান থাকি কইয়ার। জি ভাই, আপনারা করিমগঞ্জ কুনুখানো পানি অইছে নি জানাইবা। আগে আমরা মানে সোশ্যাল মিডিয়াত দেখছি যেন খালাইন এলাকাত খুব বেশি পানি অইছে, কিন্তু এখন খালাইনর খবর মনে হয় খালাইনও কিছু মানে যে অইছে, কিন্তু আমরার ওখানো এখন বেশি অইগেছে। এখানো আমি ফার্স্ট চাল বইছিলাম, মাছ লাগলানি। এখানো আমরার মাছ উছ লাগছইন, জাল দেখতরানি আপনারা। করিমগঞ্জ এখন পানি নাই। জি ভাই, আলহামদুলিল্লাহ। এখানো একটা আমরার বাগান আছে গুয়ার চারার। আর এদিক দিয়া এনো কুয়া আছে আমরার, কুয়ার ধারো মোটর আছলো, মোটরও বুড়াই লাইছে পানিয়ে। তো মোটর সকালে কুয়ায় নিয়া আমরা বাড়িত রাখি দিছি। আর সামনে দি যাওয়া যার না, পানি বেশি। দেখউক্কা আপনারা। লাইভ দেখা যার নি না কুনু অসুবিধা অর জানাইবা। তো ওই যে একটা জার্মানি দেখতরা আপনারা, এখানো আমরা নতুন ফুরকি দিছি। ইটা পানি বা, ইটা জাগা ভাই খুব উঁচা, তারপরেও মানে এরকম পানি কল্পনার বাইরে। যাই হোক, 2004-ও একটা ফ্লাড করছিল বড়, আর 2007-ও একটা ফ্লাড করছিল বড়। তে 2004-র ফ্লাড থাকি মানে একটা ছোটো আছে, 7-র ফ্লাডর লাখান অই যার প্রায়। পানি মানে কমের না, পানি প্রায় বাড়তে আছে সবসময়। আর লাইভ লাম্বা না করি আমি অখনো শেষ করিলিয়ার। দোয়া করবা আপনারা। ওয়ালাইকুম আসসালাম ভাই, আপনার নাম্বার দেও। আমার নাম্বার, আচ্ছা দিমু ভাই, আপনে কমেন্টো জো করবা, আপনার নাম্বারটা দিলাইবা। নাম্বার অ্যাকচুয়ালি আমি দিতে পারি না, প্রায় বেশি ফোন আয় আর কি। তার লাগিন মানে সবরে রেসপন্সও দিতে পারি না, খারাপ পাইন, তার লাগিন নাম্বার বেশি দেই না আমি। আর ইখান কওয়ায় আপনারা অন্য কিছু ভাববা না, যেন বড় অই গেছি আর এই সেই, ইলা কিচ্ছু না। মানে নিজে ঘরো থাকি সবসময়, ফোন মানে ব্যাক করতে পারি না। আর বাড়িত তো অনেক কাম কাজ আছে, তার লাগিন মোবাইলও মানে টাইম মতো timely video upload দিতে পারি না। আচ্ছা, আর আপনারা দোয়া করবা। আর আপনারার কোনো অসুবিধা অইলে জানাইবা ইনশাআল্লাহ। আর প্রাকৃতিক দুর্যোগ একটারে কয়, মানুষ বিপদো থাকলে মানুষর খবরাখবর রাখা আমরার একটা ইমানি দায়িত্ব। তো আপনারার কেউরর কোনো রিলেটিভ বা সম্পর্কিত কেউ যদি কোনো ইলা দুর্যোগো থাকইন বা ইলা বিপদগ্রস্ত থাকইন, তে আপনারা খেয়াল রাখবা, ফোন করিও বালা খবর লইবা। আমার ফুফু একজন ওলা, তানর ঘরো পানি উঠি গেছলো, তো আমরা সকালে তান গেছে, তান লগে যোগাযোগ করিয়া তানে আমরার বাড়িত আইছইন, বর্তমানে সেফে আছইন। তো আপনারার ইলা যদি কোনো আত্মীয় স্বজন বা বাড়ির আশে নিকটবর্তী যদি কেউ ইলা পানির নিচে থাকইন বা পানি ঘরো থাকে, তো আপনারা খবরাখবর লইয়া তান তানরে থুড়া সহায় অইবা তান তানর প্রতি, আর তান তানরে থুড়া আশ্রয় দিবা কয়দিনকুর লাগিন। আর দোয়া করবা, বালা থাকবা সব। আসসালামু আলাইকুম।